สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เป็นจั่งใดน้อเอฟซีพี่น้องป้องปายทุกคน เมื่อคืนนี้ลาวพัฒนาออก มื้อนี้ก็มาสายเนาะค่ะพี่น้อง เจ๊ตาก็มาคือเก่าค่ะ ไผโชคดีก็ดีใจนำเนาะพี่น้อง ไผโชคดีก็ดีใจนำค่ะ ไผได้ไผหมานเนาะ เห็นอยู่นี่เลขล็อกโฟกัสค่ะ เอฟซีทุกท่าน เลขล็อกโฟกัสลาวพัฒนาออก 289 สามตัวบน ล่าง 32 ค่ะพี่น้องเอ้ย มาเบิ่งนำกันบาดนี้ ล็อกโฟกัส บัดได้มาเนาะพี่น้องเนาะ 289 สามตัวตรงๆ ค่ะ ล็อกโฟกัส วิ่งรูด 92 เนาะ ทั้งบนทั้งล่างเขาวิ่งรูด 98 ค่ะพี่น้อง ออกตัวกลับบน ออก 89 ล่างค่ะ 23 ตัวกลับคือกัน ลาวออก 32 สองตัวเพิ่นทั้งบนทั้งล่างเนาะพี่น้อง สามตัวตรงๆ เอาว่าจั่งใดเอฟซี เป็นจั่งใดแหน่ เป็นตาแคปหน้าจอไว้พิจารณาบ่ ของเลขล็อกโฟกัสเนาะค่ะ เข้าไปทั้งบนทั้งล่างทั้งสามตัวตรงเนาะพี่น้อง สามตัวตรงๆ แบบบ่ได้กลับ เอามาเบิ่งประวัติเพิ่นอีกก่อนค่ะพี่น้อง เบิ่งอีกก่อนเนาะ สองงวดติดแล้วเด้อค่ะ เลขล็อกโฟกัส วันที่ 27 เพิ่นก็เข้าไปค่ะ ล็อกโฟกัส เบิ่งนี่เป็นงวดที่สาม เข้าแต่วิ่งรูดเนาะ สามงวดเข้าสองงวดค่ะพี่น้อง สามงวดเข้าสองงวด งวดที่สามเข้าไปทั้งสามตัว พิจารณาใหม่พี่น้อง เลขล็อกโฟกัส เข้าทั้งสามตัว สองตัวบน สองตัวล่างเนาะค่ะ แต่เป็นตัวกลับ เอามาเบิ่งใหม่ตามใหม่ค่ะพี่น้อง ยังบ่ทันได้ทันตาม เลขล็อกโฟกัสสองงวดติด พิจารณาเบิ่งไปนำกัน รับชมรับฟังไปนำกันค่ะ ถ้าชอบก็เตรียมแคปหน้าจอไว้ ลุ้นต่อวันที่ 4 เนาะค่ะ วันที่ 4 เป็นวันพุธ เลขล็อกโฟกัสให้มาแล้วค่ะ ล็อกโฟกัส ลาวพัฒนาวิ่งรูดเพิ่นให้ 7 กับ 4 เด้อค่ะ 7 กับ 4 สองตัวสี่หาง 74 73 42 41 ค่ะ เบิ้ล 77 44 สามตัวค่ะ สามตัวสามหาง 741 474 473 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ ทั้ง 7 ทั้ง 4 วงกลมให้ทั้งสองตัวเนาะค่ะ สองตัวเพิ่นเน้นให้สองหางค่ะ 74 กับ 41 สามตัวเน้นหางเดียว 741 ค่ะ เอาพี่น้องไผจะต่อกับเลขล็อกโฟกัสเพิ่นสองงวดติด แคปหน้าจอไว้พิจารณาวันพุธ 2 ทุ่มครึ่งค่ะ เป็นวันที่ 4 เนาะ เลขล็อกโฟกัส ไผจะตามต่อ ก็แคปหน้าจอไว้ค่ะ เพิ่นเข้ามาแล้วสองงวดติดเนาะ กราบขอบบุญขอบคุณเลขล็อกโฟกัสค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูงค่ะ เพิ่นก็ให้มาด้วยดีเสมอมาเนาะค่ะ เพราะว่าจะเข้าจะหลุดเพิ่นก็ให้แนวทางเจ๊ตามาคือเก่า กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาแคปหน้าจอแล้วมาไปต่อค่ะ คลิปนี้จะมีสี่เซียนดังเด้อพี่น้อง จะมีเลขล็อกโฟกัส แนวทางพ่อเก่ง อ.สมใจ แล้วก็เจ๊ตาหลัก 10 เดินดีค่ะ อันเอฟซีผู้รอคอย ผู้ท่ารับชมรับฟังหลัก 10 เดินดี จะอยู่นำคลิปของเลขล็อกโฟกัสเด้อค่ะ เจ๊ตาบอกให้อันฮู้ไว้ก่อนเนาะ บางคนเพิ่นก็ไปหาบ่เห็นเนาะค่ะ เพิ่นหาบ่เห็นบ่พ้อ เพราะว่าบางเทื่อก็บ่ได้ขึ้นรูป บ่ได้ขึ้นแบบไปอยู่ในคลิปอื่นสินะ คือคลิปนี้ล่ะค่ะ อยู่กับเลขล็อกโฟกัส หลัก 10 เดินดี เด่นหลัก 10 ของเจ๊ตาเด้อค่ะ บอกเอฟซีไว้ก่อน เพิ่นจะได้เห็น ถ้าเบิ่งถ้าชมไปนำกัน อ่ะ ต่อไปค่ะ ต่อไปแนวทางพ่อเก่ง แนวทางพ่อเก่งหลุดไปค่ะพี่น้อง กราบขอโทษขออภัยเอฟซีเนาะ แนวทางพ่อเก่งของเพิ่นบ่เข้า วันที่ เอา อยู่ไสล่ะพี่น้องนี่ ที่ประวัติของเพิ่น วันที่ 2 เนาะค่ะ วันที่ 2 ลาวพัฒนาออก 289 สามตัวบน 32 วิ่งรูดสองตัว หลุดไปค่ะ กราบขอโทษขออภัยเอฟซีทุกท่านเนาะ มีสามงวดค่ะนี่ สามงวดเข้าไปงวดหนึ่งค่ะ แนวทางพ่อเก่ง เอามาต่อค่ะ วันที่ 4 เป็นวันพุธเนาะ เป็นวันพุธแล้ว ใครจะต่อกับแนวทางพ่อเก่งก็เตรียมแคปหน้าจอเนาะค่ะ ลาวพัฒนาค่ะ แนวทางพ่อเก่งวิ่งรูดเพิ่นให้มา 3 กับ 1 ค่ะ สองตัวสี่หาง 38 37 10 11 เบิ้ลค่ะ 33 11 สามตัวค่ะ 311 137 101 วิ่งรูด 3 กับ 1 ค่ะ เพิ่นวงกลมให้ท่อกัน เน้นสองหาง 38 กับ 10 สามตัวเน้น 101 ค่ะ แนวทางพ่อเก่ง กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง ไปต่อค่ะ ไปต่อของ อ.สมใจ วันที่ 2 อ.สมใจค่ะ ลาวพัฒนา เพิ่นเข้าตัวหนึ่งอยู่เนาะพี่น้อง ลาวพัฒนาออก 289 สามตัวบน 32 ล่างค่ะ อ.สมใจเข้าไปวิ่งรูดเข้าไปตัวหนึ่งเนาะค่ะ เข้าไป 9 บน กราบขอโทษขออภัยเอฟซี สองตัวเพิ่นบ่เข้าเนาะค่ะ สองตัวไม่มา จับคู่ไม่เข้าเนาะ แต่วันที่ 27 เข้าอยู่ค่ะ 17 เจ๊ตาเบิ่งสามงวดค่ะพี่น้อง อ่ะ เบิ่งสามงวด สามงวดเข้าไปสองงวดเด้อค่ะ เข้าสองงวด สองตัว แต่งวดที่สามเข้าไปวิ่งตัวเดียว หลุดงวดที่สามค่ะ สามงวดเข้าไปสองงวดเด้อค่ะพี่น้อง แต่วิ่งรูดบ่หลุด วิ่งรูดเข้าอยู่ หลุดแต่สองตัวงวดหนึ่งเนาะค่ะ ให้เบิ่งชัดเจนค่ะเอฟซี หลุดแล้วหลุดเลย เข้าแล้วก็เข้าเลยเนาะ พิจารณากัน เอาที่ให้ความมั่นใจของเอฟซีค่ะ อ.สมใจค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 2 กับ 6 ค่ะ สองตัวสี่หาง 28 29 61 60 เบิ้ลค่ะ 22 กับ 66 สามตัวค่ะ 261 629 606 วิ่งรูดค่ะ 2 กับ 6 เด่นเท่ากัน เอ้ย เด่นเท่ากันพะนะ รอง 2 เด่น 6 ค่ะ วงกลมให้ตัวเดียว เน้นสองหางสองตัว 28 กับ 60 ค่ะ สามตัวเน้นหางเดียว 606 เอา กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ เอฟซีว่าจังใด สามงวดเข้าสองงวดเด้อค่ะ เข้าสองงวดสองตัวเนาะ แต่วิ่งรูดเพิ่นบ่หลุดเด้อค่ะ สายวิ่งสายรูด อ.สมใจค่ะ ประวัติเพิ่นก็ได้เบิ่งไปเรียบร้อยแล้วเนาะ พิจารณาเอา แคปหน้าจอค่ะ ใครจะไปต่อเนาะ อ้าว เจ๊ตาพารวยค่ะ มาอีกแล้วพี่น้องเอ้ย กราบขอโทษขออภัย คลิปนี้ งวดนี้อยู่ในคลิปของเลขล็อกโฟกัสเนาะค่ะ เจ๊ตาพารวยลาวพัฒนาหลัก 10 เดินดี เด่นหลัก 10 บน 6 หลุดไปค่ะ 1 ล่าง บ่หลุดแต่ไปอยู่บนพี่น้อง ผิดหลักผิดหม่องเนาะ เลขประกบหลุด เลขประกบเข้าอยู่ เลขประกบเข้าไปสองเนาะค่ะ เข้าอยู่เด้อ กราบขอโทษขออภัยค่ะ เจ๊ตาจับมาผิดเนาะค่ะพี่น้อง เอา เฮามาไปต่อ มาเบิ่งมารับชมรับฟังนำกันต่อค่ะ กับหลัก 10 เดินดีของเจ๊ตาเนาะค่ะ วันที่ 2 ที่ผ่านมาเนาะพี่น้อง หลัก 10 หลักนี่ผิดเนาะ แต่เข้าอยู่ค่ะ 9 บนก็เข้า 2 ล่างก็เข้าค่ะ เลขประกบ ไผประกบเข้าก็ได้ละค่ะพี่น้อง 3 32 23 เนาะ ก็มีอย่างละ เลขประกบก็สองตัวค่ะ จับคู่ไม่มาเนาะพี่น้อง จับคู่บ่ถืกเนาะ ขอโทษขออภัยเอฟซีหลายๆ 32 คันไผจับเป็นเนาะพี่น้อง จับเอาเนาะ มักไผมักมันคือว่าหั่นล่ะ ชอบไผชอบมัน เอาพิจารณาเอาค่ะ เด่นหลัก 10 หลัก 10 เดินดีของเจ๊ตาพารวย เอาไปต่อค่ะ เป็นของวันพุธ วันที่ 4 ค่ะ เด่นหลัก 10 เด่นหลัก 10 เจ๊ตาค่ะ บนเด่นหลัก 10 บน 7 ล่าง 4 ค่ะ เลขประกบ 5 กับ 1 จับคู่ให้บน 75 ล่าง 41 ค่ะ พิจารณาเอาค่ะพี่น้อง ตามที่เห็นแคปหน้าจอไว้ไปลุ้นกัน ถ้าชอบก็จัด ขัดก็ผ่านเนาะ หลัก 10 เดินดีค่ะของเจ๊ตาเนาะ กราบขอบบุญขอบคุณเอฟซีทุกท่านค่ะ ที่เข้ามารับชมรับฟังเนาะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาเป็นวันพุธค่ะ วันที่ 4 ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ